지금이 추석 전으로 9월 말이잖아요. 우리 계획이 한 몇 번 그동안 바뀐 것 같죠? 대충 3월에 시작을 해갖고 본인 생각했을 때 5번 넘나? 다섯 번 위에? 아니요. 5번은 아래야? 네. 예를 들어서 한 2주 만에 계획 바뀌고 그런 적도 있었잖아, 솔직히. 여러분, 제가 이 친구 종합반 친구인데 계획 상담을 여러 번 했어요. 상황에 따라서 몇 번 잡아줬는데 계획이 조금 자주 바뀌더라고. 근데 영상을 찍고 싶은 게, 계획은 내가 아마 우리 친구한테도 얘기한 적이 있을 것 같은데, 최선의 계획은 몰라, 누구도. 그래서 계획은 무엇이 가장 최선일까, 이거 고민보다는 최악을 피하고 선택한 계획을 꾸준히 달성하는 거, 얘가 핵심입니다. 10월부터는 계획 바뀌면 안 돼요. 이제는 고정된 계획으로 단거나 마무리하고, 암기, 특히 암기 파트 가면은 계획 바뀌는 건 이거 말도 안 되는 거예요. 지금 영상 보시면서 아직 체계적인 계획이 없다. 월화수목금 몇 시에 일어나고, 몇 시에 일어나는 것도 있어야 돼. 몇 시에 일어나고 몇 시부터 몇 시까지 어떤 과목하고, 이게 여전히 없거나 갈팡질팡한다. 기본서로 볼지 요약서로 볼지 문제집으로 볼지 갈팡질팡한다. 마지막 시기야. 내년 1차 합격을 위한 마지막 시기입니다. 같이 한번 이 친구 상황을 보면서 공감시켜 드릴게요. 좋았어. 일단 바꾼 것 얘기해봐요. 어제 우리 친구 안 나? 목소리도 안 나. 목소리도 얘기도 안 해도 돼. 이거 펼쳐봐요. 펼치기 싫어? 네. 요즘 서두에 협박을 하니까 계획을 안 펼치네. 그럼 잠깐 상담하면서 중간중간 공유해드리고 싶은 멘트 있을 때마다 찍어볼게요. 자, 이 친구 계획 한번 보겠습니다. 공유할 거 하나 걸렸는데, 우리 친구가 이해는 돼. 이제 마음이 급한 거지. 3월부터 출발했는데 잠깐. 근데 사실 논 것도 아니잖아. 놀았다고 할 수는 없잖아. 그냥 멍하니 있었는데 시간이 후딱 간 거잖아요. 공부는 안 하신 분들이 막 즐겁게 놀고 그러지 않습니다. 단지 계획이 없거나 계획이 있어도 지키려는 의지가 조금 부족했을 때 잠깐 근데 멍하니 있는 게 하루 금방 간단 말이에요. 이 친구가 그런 식으로 조금 몇 달을 보내다 보니까 지금 긴장감이 많아. 다른 종합반 친구들은 벌써 강의 다 끝나고 모의고사도 점수가 너무 잘 나오는데, 나는 기본 강의도 늦어지고 하다 보니까, 그래서 저번 상담도 그랬는데 무리한 계획들이 나오더라고. 지금도 제가 살짝 듣다가 중간에 끊고 영상 공유 드리는 게, 지금 우리 친구가 상표, 디보, 그 다음에 생물 지구과학, 요렇게 이론 강의들을 10월 20일까지 다 듣는 걸로 계획을 했다고 하는 거예요. 근데 이게 현실적으로 쉽지가 않은 양이거든. 여러분들 긴장되고 급한 사람들이 있을 거예요. 특히나 8월에 진입하신 분들은 정신없이 하고 있잖아요. 정신없다고 비현실적인 계획을 짜면 계획 또 바꿔야 돼. 근데 아까도 말씀드렸지만 이제는 계획을 바꿀 수 있는 마지막 시기예요. 내년 합격에 위태위태해질 수 있습니다. 무리한 계획 세우지 마. 기준점이 항상 있으셔야 돼. 우리 특허할 때도 내가 다 공식화 잡아드리잖아. 그게 기준점이 있어서 흔들림 없는 무언가가 있어야 된단 말이에요. 흔들림 없는 제일 중요한 거는, 계획은 절대 이제 바뀔 계획 안 만든다. 이걸로 잡으세요. 내가 몇 월까지 강의를 끝내야 된다라는 우선순위와 계획은 절대로 이제는 바뀌면 안 된다는 우선순위가 충돌하잖아? 지금 심적으로 충돌하고 있잖아. 그때는 최우선 가치관을, 계획은 이제 바뀔 거는 안 만든다. 이걸로. 그러면 지금껏 이거 저 생물이 우리 김민 선생님이건 박윤 선생님이건 둘 다 양이 엄청 많단 말이야.
그럼 그거를 하루에 몇 강을 들을 수 있는지를 계산을 해야지 수학적으로. 거기에 상표, 디보, 지구과학을 또 넣어. 하루에 들어야 되는 강의 수가 나올 거란 말이야. 그러면은 우리 별리사스쿨 홈페이지 가면은 각 강의마다 이게 40분짜리인지 1시간짜리인지 또 있잖아. 하루에 몇 시간인지가 대충 나와. 이걸 내가 그동안 달성을 한 적이 있냐 없냐로 이게 현실 가능한 계획이냐 아니냐를 잡아야 돼. 꼭 그렇게 하셔야 됩니다. 그것도 여러분들 바로 끊었어 내가. 우리 친구가 그러니까 다 이해가 돼. 급하니까 무리한 강의 계획을 세웠고 그래서 정말 중요한 걸 놓쳤는데 민법은 매일 봐야 돼요. 저는 3월부터 동일한 얘기 하는 게 내년 시험 볼 때까지 민법은 매일 2시간, 3시간 매일 해야 된다. 양이 많잖아. 류호건 선생님 포인트 객관식만 해도 그게 몇 페이지야. 근데 이 친구가 급하게 강의를 빼려고 민법을 보질 않고 있어요. 이러면은 봐봐 내년에 합격을 해야 되는데 그 양 많은 거 이거 지금 다 까먹었을 수 있어. 언제 채울 거예요. 계획 짤 때 강의를 들은 과목들 있잖아요. 그걸 빼면 안 돼요. 강의만 듣고 있으면 안 돼. 신규 과목만. 민법은 매일 꾸준히 봐야 되고 특허는 그래도 격일로 봐야 되고 자연과학도 이미 수강한 과목들은 일주일에 한 과목은 봐야 돼. 일주일에 한 과목. 걔네들 다 건너뛰고 신규 과목 그 강의만 듣고 있으면 기존 과목 다 까먹습니다. 근데 이제 우리 친구가 그 다음 고민이 저거란 말이야. 그럼 내가 지금 신규 강의들을 빨리 끝내고 싶은데 기존 강의들인 민법과 특허와 자연과학들을 복습을 뭘 가지고 해야 되냐. 시간이 많이 늘 수가 없는데. 근데 이 소리는 제가 이 친구한테 저번에도 했거든요. 당연히 지금 부담될 때는 100점짜리로 공부할 수는 없고 꼬랑지라도 붙어야 되니까 지금 시간이 얼마 없으니까 얇은 문제집 위주로 가야 돼. 민법 같은 경우는 류호건 선생님 OX 문제집으로 다시 가던가. 근데 여러분들 오해하지 마세요. 지금 잘하고 있는 친구들은 류호건 선생님 OX 문제집은 다 외웠고 당연히 류호건 선생님 포인트 객관식 하고 있습니다. 그 두꺼운 거. 근데 우리 친구는 뭐라도 해야 되니까 민법 1 류호건 선생님 OX 문제집으로 가고 그 다음에 특허도 내 OX 문제집으로 가는 거예요. 얇은 걸로. 그렇게 해보세요. 이젠 돼야 돼. 이거 저번에도 아마 비슷한 얘기 했을 거라고. 정리합니다. 지금 급해서 신규 과목 강의들만 들으려고 계획 짜시는 분들 있으실 수 있는데 그러면 안 돼요. 민법 매일 해야 됩니다. 강의를 들었던 과목들 매일 복습 깔고 그러면서 신규 과목을 들어야 돼요. 이거 다 고려해서 무리한 계획 짜지 마세요. 그 다음에 기존 과목들 복습할 때에는 시간이 여유 있을 때에는 두꺼운 자료로 천천히 봐도 돼. 그게 당연히 좋지. 근데 시간이 여유가 없을 때는 자료를 무조건 얇게 가야 됩니다. 특허로 예를 들면은 시간이 난 너무 없다. 다른 과목 하느라고 생물이나 화학이나 이거 하느라고 시간이 너무 없다 하시면 OX 문제부터 OOXX 정답 외워질 때까지 계속 무한적으로 반복해서 보세요. 그래요. 또 이 친구 거 볼게요. 예, 이제 상담 마무리 하는데 또 우리 친구가 급해서 모든 강의를 끝내려는 시점을 10월로 잡았더라고요. 근데 최악을 피해야 되기 때문에 내가 멍한 순간 조금 시간이 뒤쳐졌다라고 생각되시면은 강의 듣는 거를 11월 말이나 12월 초까지 어쩔 수 없이 빼야 돼요. 항상 최선 생각하지 마세요. 최악을 피하는 쪽으로 결정해 보시기 바랍니다. 오늘 상담 영상은 여기까지 공유드리겠습니다.